안녕하세요. 요번에 설명드릴 부분은 우리 ITQ 한글 자격증 기출문제 중에서 2번 문제, 2번 문제 표와 차트를 만드는 부분인데요. 그 중에서 이 표를 먼저 작성하는 부분을 설명을 드리도록 하겠습니다. 여러분들 그 한글 2010 프로그램을 실행을 해주시면 지금 보이시는 화면처럼 이렇게 하얀 바탕에 그 내용이 나올 것인데요. 우리 ITQ 한글 자격증 기출문제를 다룰 때는 제일 먼저 여러분들 그 용지 여백에서 여백 설정해주는 부분 항상 잊지 마시고 이걸 먼저 작업을 해주셔야 됩니다. 지난주 우리 등교해서 수업을 할 때 선생님이 이렇게 좀 최대한 봐준다고 이렇게 설명을 하고 이렇게 좀 둘러봐야 되는데 우리 30분씩 단축 수업을 하다 보니까 이렇게 개별적으로 봐주는 시간이 사실 충분치는 않았는데 이렇게 질문을 해서 이렇게 봐주는 과정에서 몇몇 학생들은 그 용지 여백 설정이 잘 안 됐었던 부분을 좀 제가 확인할 수 있었습니다. 용지 여백은 여러분들 단축키 어떤 걸 눌러서 처리해야 된다고 배웠었죠? 그렇습니다. F7입니다. F7을 누르면 이렇게 편집 용지라는 창이 뜨고 여기에 왼쪽 여백과 오른쪽 여백은 11mm, 그 다음에 위쪽, 아래쪽, 머릿말, 꼬릿말 요 네 군데는 10mm로 설정을 항상 했어야 된다 했었어요. 요 부분을 정확하게 해주셔야 ITQ 자격증 시험을 보기 위해서 연습을 할 때 문제 나와 있는 글자 위치부터 해서 그대로 작업이 가능합니다. 꼭 기억하시기 바랍니다. 자, 본론으로 넘어와서요. 표를 만드는 방법을 설명을 드리도록 하겠습니다. 지금 설명을 드리는 문제는요. 우리 가장 첫 시간에 했었던 2020년 2월 달에 시행한 ITQ 한글 자격증 기출문제. 문제 유형은 A형 문제입니다. 요 내용을 가지고 좀 설명을 드리도록 할게요. 여러분들 보시면, 자, 출력 형태 보시면, 문제 파일을 좀 띄워보도록 할게요. 자, 지금 PDF 파일로 여러분들 그 EBS 온라인 클래스에 탑재가 돼 있는 그런 파일입니다. 여러분들 파일 다운 받으셔서 우리 지난주 수업 1번 문제 스타일 문제 적용할 때 그 연습할 때 파일을 다운을 받으셨을 거예요. 자, 이 문제를 보시면 되겠습니다. 자, 보시면 출력 형태 이 표를 만드셔야 돼요. 지금 물론 수업 시간에 설명을 해서 우리 실습실에서는 이 내용은 연습을 했습니다만은 자, 설명을 좀 잘 들어보시기 바랍니다. 지금 이 표는 몇 줄짜리 표라고 볼 수 있죠? 맞습니다. 종류, 수소차, 전기차, 하이브리드차, 가스차 이렇게 아랫방향으로 내려가면서 하나하나씩 세보면 총 5줄로 되어 있는 거 확인할 수 있으실 거고요. 동시에 종류 2016년, 2017년, 2018년, 2019년 평균까지 여긴 총 몇 칸이죠? 맞습니다. 6칸입니다. 그래서 이 문제에서는 5줄에 6칸짜리 표를 만드시는 거예요. 자, 표 만드는 거 기억하십니까? 그렇지요. 자, 여기에 편집이라는 탭에 가보시면 여기에 표라고 나오죠. 자, 근데 이 표라는 글자 위에 그림 보이십니까? 이걸 눌러보시면 이렇게 창이 뜹니다. 이렇게 해서 줄수와 칸수를 입력을 하고요. 여러분들은 요 너비와 높이는 단에 맞춤 자동 이렇게 되어 있을 겁니다. 글자처럼 취급에 체크가 되어 있는데요. 이 체크를 해주시는 게 여러분들 작업하기에 수월합니다. 이렇게 해서 만들기 누르시면 돼요. 자, 표를 만들 수 있는 또 다른 방법이 하나 더 있는데요. 이 표라는 글자를 이렇게 눌러보시면 마우스를 이렇게 이동을 해서 이렇게 줄과 칸수를 이렇게 만드는 방법도 있습니다.
두 가지 방법 중에 여러분들 편한 방법으로 활용하시면 될 것 같습니다. 자, 그리고 이 표를 작업할 때, 자, 마우스로 드래그해서 작업한 이 표의 경우에는, 자, 일단은 표 테두리를 클릭을 해주시고요. 이 표 테두리를 마우스로 클릭을 해주시면 여기에 표라는 탭이 튀어나오게 됩니다. 그리고 여기에 보시면 글자처럼 취급에 체크를 할 수 있는 부분이 있는데요. 이게 체크가 안 돼 있으면 체크를 해주시기 바랍니다. 자, 글자처럼 취급이라는 거에 체크가 돼 있으면은 이렇습니다. 우리가 보통 한글에서 글자를 이렇게 드래그 할 수 있죠, 마우스로. 자, 표에 글자처럼 취급을 해주시면 이 표에 바깥쪽 부분에서 마우스 왼쪽 버튼 누르면서 이렇게 드래그를 해주시면 표 전체가 글자처럼 취급이 됐기 때문에 이렇게 드래그가 가능합니다. 선택이 가능하다 그 얘기입니다. 표 전체를 선택을 할 수 있다 이거죠. 어떻게 선택을 한다? 이렇게 글자처럼 취급이 되었기 때문에 쓰여져 있는 글자 부분을 마우스로 드래그해서 선택 가능하듯이 이 표도 이렇게 드래그해서 선택이 가능하다. 자, 그러면 여러분들 이 문제를 보시면서 글씨를 정확하게 쓰셔야겠죠. 자, 같이 써보도록 합시다. 자, 글씨의 작업이 이렇게 원활하게 빨리 이렇게 할 수 있는 방법은요. 이렇게 비슷한 패턴으로 글씨가 되어 있으면 복사해서 붙여넣기 하신 다음에 해당 글씨 부분만 수정을 하는 방법으로 이렇게 작업을 하시면 좀 빠르게 작업하실 수 있고요. 그 다음에 지금 이렇게 숫자가 적혀 있는 경우는 키보드 오른쪽에 보시면 숫자들이 모여 있는 키패드가 있습니다. 이 부분을 활용하셔서 작업을 하시면 좀 수월하게 하실 수가 있겠어요. 자, 여러분들 계산기를 만약에 많이 사용을 하게 되면 이 키패드 작성하는 데는, 작업하는 데는 어렵지 않을 거예요. 자, 글씨가 이렇게 다 입력이 됐습니다. 요게 먼저 완성이 돼야 되고요. 자, 그 다음에 표 조건 1번 설명 보도록 하겠습니다. 표 전체 도둠에 10포인트 이렇게 나와 있거든요. 자, 이거는 글꼴을 설정하는 부분이 되겠습니다. 한글 2010에서는요. 자, 이 부분이 글꼴을 설정하는 부분인데 함초롬 바탕체가 기본입니다. 자, 얘를 도둠체로 바꿔주시고요. 자, 동시에 2번 설명 보시면 정렬해서 문자는 가운데, 숫자는 오른쪽 정렬하라고 되어 있거든요. 자, 지금 이 부분이 숫자에 해당이 되고요. 이 부분과 이 부분이 문자에 해당이 됩니다. 자, 근데 여러분들이 마우스를 작업할 수 있는 횟수를 줄일수록 효율적으로 문서를 작업할 수 있다라고 설명을 드렸었어요. 이걸 기억하실 겁니다. 자, 그래서 아직은 이게 키보드 사용이 익숙치 않기 때문에 여러분들이, 저도 마찬가지지만 마우스와 키보드를 병행을 해서 작업을 할 거예요. 마우스와 키보드를 병행을 해서. 자, 그래서 일단은 전부 다 마우스로 드래그해서 모두 선택해 주시고 가운데 정렬을 일단 다 맞춰주세요. 자, 그 다음에 이렇게 숫자 부분만 따로 드래그해서 오른쪽 정렬을 해주시면 되겠습니다. 자, 다시 표조건 1번 설명을 잠깐 보면요. 캡션이라는 단어가 보이거든요. 캡션은 이 표가 어떤 표를 의미한다 라고 설명을 적어주는 부분을 캡션이라고 합니다. 자, 한글에서 캡션, 표에다가 캡션을 표시를 하려면 일단 마우스로 이 바깥쪽 테두리를 선택을 하셔야 돼요. 그 상태에서 여러분들 마우스 오른쪽 버튼 한번 눌러보도록 할게요. 자, 캡션 넣기라는 설명이 보일 겁니다. 자, 그리고 여기 오른쪽에 보시면 컨트롤 플러스 NC라고 설명 보이실 거예요. 보이십니까? 자, 이게 마우스 오른쪽 버튼 눌러서 캡션 넣기를 누르지 않고
테두리를 마우스로 선택을 한 상태에서 단축키로 컨트롤 키 누른 상태에서 NC 순서대로 그대로 눌러주시면 이렇게 캡션이 표시가 된다, 그 얘기예요. 단축키에 대한 설명입니다. 컨트롤 NC 기억하시기 바랍니다. 자, 표 1이라고 이렇게 자동으로 이렇게 글씨가 표시가 되거든요. 자, 그래서 마우스로 이렇게 드래그해서 표 1이라는 부분을 전부 다 선택을 해주세요. 그 다음에 키보드에 딜리트 키를 눌러서 지워주시고요. 캡션 글씨를 입력하시기 바랍니다. 자, 다 쓰셨으면 다시 마우스로 이렇게 선택을 해도 되고요. 여러분들 퍼센트 기호 쓰고 괄호 닫았죠? 이 상태에서 왼쪽 새끼손가락으로 Shift 키 누른 상태에서요, 오른손으로는 홈이라고 적혀있는 키가 있어요. 홈이라고 적혀있는 키를 눌러보세요. 이게 줄 전체를 마우스로 드래그 한 거와 동일한 효과를 내는 부분이 되겠습니다. 자, 이거를 글씨를 선택한 이유가 무엇이냐? 자, 시험지 설명 보시면 미래자동차 선호율 단위 %라는 글자가 오른쪽에 치우쳐져 있는데 동시에 위에 표시가 되어 있습니다. 근데 지금 우리가 캡션은 아래에 표시가 되어 있죠? 이거는 위치를 바꿔줄 거고요. 그 전에 글씨를 오른쪽 정렬을 하기 위해서 선택하라고 한 거예요. 그래서 오른쪽 정렬해 주시고요. 자, 이 상태에서 여기 표 보이십니까? 표 탭 보이시죠? 이 상태에서 왼쪽 끝으로 가볼게요. 자, 지금 선생님이 마우스로 지금 가리키고 있는 부분, 표 만들기 바로 오른쪽에 이렇게 하얀색 사각형과 가1 이렇게 글자가 찍혀있는 아이콘이 보일 거예요. 얘가 캡션 위치를 설정해주는 부분입니다. 자, 글씨가 오른쪽 위에 표시가 되어 있다고 해서 오른쪽 위로 선택하는 게 아니에요. 이 상태에서 그대로 위로 올려주시면 됩니다. 이해되시죠? 자, 글꼴 안 바꿨군요. 자, 글꼴 바꿔주셔야 됩니다. 자, 여기까지 작업한 게 표 조건 두 번째 거까지 완성을 한 거고요. 표 조건 설명 3, 4, 5번을 할 차례예요. 자, 표 조건 3번 설명 보시면 셀 배경 면색을 노랑으로 해라. 아까 우리 문제 보시면 노란색이 어디였죠? 맞습니다. 종료에서 이쪽 2019년에 하이브리드 차 36.2까지 요 부분이 되겠죠? 자, 색깔을 칠해야 돼요. 자, 칸에다가 색깔을 설정하는 단축키가 하나 있습니다. 자, 우리 색깔이 영어로 뭐죠? 컬러입니다. 앞 철자 스펠링 C죠. 자, 그래서 키보드 C를 눌러주세요. 자, 그럼 배경으로 이렇게 탭이 이렇게 선택이 된 창이 뜹니다. 이 상태에서 색으로 바꿔주시고, 그럼 면색이 나오게 되죠. 그래서 면색을 노란색으로 하고 설정 눌러주시면 완성이 됩니다. 자, 그 다음에 4번 설명 보도록 할게요. 한글의 계산 기능을 이용하여 빈칸의 평균 구하고 캡션 기능을 사용할 것, 이렇게 되어 있습니다. 캡션은 아까 저희 1번 설정에 따라서 캡션에 대한 뜻을 설명을 드리고 동시에 캡션을 설정을 했습니다. 자, 그러면은 4번 조건 설명에서는 이 수소차와 전기차, 하이브리드 차의 2016년부터 2019년까지 이 4개의 숫자에 대한 평균을 구하는 거 되겠어요. 이쪽은 왜 안 해주죠? 그렇습니다. 시험지에 X 표시가 되어 있죠. 자, 그래서 이 세 줄에 대한 이 빈칸, 평균에 대한 계산 기능을 활용을 할 건데요. 자, 계산을 하려면요, 일단 계산이 돼야 되는 숫자들 있죠? 요거를 전부 드래그 하시고 어디까지 해주느냐, 여기 빈칸까지 해주시기 바랍니다. 왜냐? 빈칸에 평균 계산식이 들어가야 되기 때문에 그렇습니다. 이 상태에서 마우스 오른쪽 버튼 눌러볼게요. 밑에서 두 번째 블록 계산식, 이쪽에 보시면 블록 평균이라고 메뉴 보일 거예요. 눌러주시기만 하면 완성입니다.
자, 마지막 5번 문제 되겠어요. 자, 테두리를 설정을 해야 되는데요. 지금 문제 보시면, 자, 테두리가 이렇게 자, 테두리가 지금 이렇게 전체 테두리가 두 줄로 되어 있고요. 지금 이렇게 종류, 이렇게 평균까지 이렇게 첫 번째 줄에 해당되는 칸들의 밑에 부분이 다 두 줄로 되어 있어야 되고요. 종류부터 가스차까지 이 5칸에 대해서는 오른쪽 부분이 두 줄이 되어야 됩니다. 자, 그러면 일단은 전체 테두리를 두 줄로 설정해야 되기 때문에 자, 모두 설정을 해주시기 바랍니다. 그 상태에서 선이 영어로 뭐죠? 선은 영어로 라인이죠. 앞 글자가 L입니다. 자, 선 설정하는 단축키는 L이 되겠습니다. 표 칸에 똑같이 적용할 선 설정은 L입니다. 색깔은 아까 C였죠. 그래서 표의 칸에다가 색깔을 지정할 때는 C를 눌러주시면 되고요. 테두리 설정할 때는 선이 라인이니까 L을 선택해 주시면 됩니다. 그랬더니 똑같은 창이 열렸어요. 아까처럼. 자, 그럼 테두리 탭으로 이동하시면 됩니다. 테두리를 이동해 주시고요. 선 종류를 먼저 설정해 주세요. 그리고 이 선택한 선 종류를 어느 부분에 표시할지를 이곳에서 표시를 하는 건데요. 참고로 선 모양 바로 적용은 체크하지 않는 게 좋습니다. 왜냐? 선 종류를 서로 다르게 하거나 여기에 굵기를 서로 다르게 해서 여러 번 적용을 하는 경우가 있을 때는 이 부분이 체크가 되어 있으면 덮어 쓰여지기 때문에 선 모양 바로 적용은 체크가 되어 있으면 안 되겠어요. 자, 이 상태에서 이 표의 모든 칸을 다 선택을 했죠. 그러면 이게 하나의 사각형이 되는 겁니다. 이 상태에서 전체 테두리가 두 줄로 나와야 되기 때문에 바깥쪽 부분을 눌러주시면 겉에 테두리가 전부 다 두 줄로 나오게 됩니다. 자, 이렇게 되는 거예요. 자, 그 상태에서 같은 방법으로 종류부터 평균까지 이 6칸이 동일하게 아랫부분이 두 줄로 나와야 되기 때문에 이렇게 선택을 해주시고 단축키 L을 눌러주세요. 그 다음에 두 줄 선택하시고 밑에 들어가야 되죠. 그래서 아랫부분만 표시되는 버튼 눌러주시고 설정. 같은 방법으로 종류부터 가스차까지 이 부분은 동일하게 오른쪽에 두 줄이 표시가 돼야 되잖아요. 그래서 두 줄 눌러주시고 오른쪽 부분 선택해 주시고 자, 그럼 완성입니다. 하나 안 했죠? 어디 안 했죠? 맞습니다. 이쪽 안 했어요. 평균 맨 밑에 X 표시해야 되잖아요. 자, 근데 우리가 마우스로 이렇게 여러 칸을 드래그 할 때는 쉽게 선택이 됐는데 자, 여러분들이 이렇게 움직여서 한 칸만 선택 가능합니까? 최소한 옆이든 죄송합니다. 옆이든 위로 움직였을 때만 가능하죠. 이렇게 하면 번거롭단 말이에요. 자, 그래서 키보드로 한 칸만 바로 선택하는 방법 알려드리도록 하겠습니다. 자, 지금 X자 표시해야 되는 부분이 이쪽입니다. 그죠? 그래서 왼쪽 버튼 눌러서 커서가 안에 표시되게 화면을 바꿔준 상태에서 키보드 단축키 F5 한번 눌러주세요. 자, 그러면 회색 점에 한 칸이 선택이 됩니다. 자, 이 상태에서 대각선도 선이잖아요. 아까 테두리 설정할 때 단축키가 뭐였죠? 그렇죠. L이었습니다. L 눌러주시고 대각선으로 이동해서요. 종류랑 굵기는 바꿀 필요 없고요. X자 모양을 만들어 주시면 되겠습니다. 자, 여기까지 표를 완성을 했어요. 자, 이게 완성이 돼야 그 다음에 밑에 나와 있는 차트를 만들 수가 있거든요. 자, 차트 설명은 잠시 쉬었다 가도록 하겠습니다.